จักตกแฮงบ่แฮงเด้อครับพี่น้อง พุ้น น้ำจนเต็ม น้ำเต็มเบิด พุ้น น้อย จักแฮงบ่แฮงวะ น้ำจนเต็มเบิดเนาะ ฮะ แฮงอยู่เด้ ฟ้าฮ้องพร้อมได้เมื่อคืนนี่ เออ บิดขี้คร้านแต่เช้าแท้ ครับพี่น้อง ครับ ฝนตกนะครับ ฝนตก เบิ่งติเลย 6 โมง 6 โมงเช้า เปียกเบิด มะม่วงสิได้กินหมากอยู่บ่น้อย น่าสิผลัดสี่ผลัดห้า ผลัดสี่ผลัดห้า บำรุงปุ๋ยขนาด บ่ได้กินหน่วย บ่เป็นหยังพี่ ผมเฮ็ดให้มันเป็นฮ่มนะ เฮ็ดให้เป็นฮ่ม ครับ นะ บักหุ่งพอดีแล้ว เอาไว้ให้พัดนากิน ต้นหยัง ต้นฮูกระจงบ่ พวกนี้ แม่น ฮูกระจง เอาให้มันเป็นฮ่ม ไอ้ที่มันเป็นป่าผมว่าผู้ใด จังใดก็เป็นป่า ดูแลต่อเลยเด้อครับ ผลัดสี่ นะครับ พี่น้อง เมื่อคืนนี้ฝนตกแฮงคักเลยครับ ดู น้ำจนขังเบิดครับ นี่ ชุ่มชื่นครับ ชุ่มฉ่ำแต่เช้าๆ มาเบิ่งบรรยากาศ เห็นบ่ครับ น้ำขัง โอ้ ถือว่าตกแฮงเติบเด้ครับ เมื่อคืนนี้ นี่แหละครับ มันยังเย็นนะครับพี่น้อง หรือมันสิฮ้อนกว่าเก่าบ่จักแล้ว จักหน่อยไป ก็สิว่าแดดออกมาอีกแล้วเนาะ แดดออกมาเฮ็ดให้น้ำแห้ง เพราะว่านะครับ ถ่ายให้บรรยากาศให้พี่น้องเบิ่ง เนาะครับเนาะ ให้มันตกมาเนี่ย ต้นไม้สิตายเบิดแล้วนี่ เหลืองตายเบิดแล้ว พุ้น ต้นกล้วยก็จนใบเฉาเบิดแล้วครับ บ่มีน้ำหลาย พุ้น เบิ่งต้นแคก็ได้ แห้งเบิดแล้วครับ